नमस्ते वेलकम टू जबरदस्त टीवी महबूबाबाद टीवी रक्तदान महादानमणि अखिल भारतीय मारवाड़ी महिला सम्मेलन तेलंगाणा राष्ट्र माजी अध्यक्षुरालु अरुण जावर अन्नारु जून 14 रक्तदान दिनोत्सव सदर्भंगा महबूबाबाद लोनी महेश्वरी भवन मारवाड़ी सत्रलो मारवाड़ी युवा मंच सखी मंडली आध्वर्यंलो रक्तदान शिबिरानी निर्वहिंचारु। ई सदर्भंगा अखिल भारत मारवाड़ी महिला सम्मेलन तेलंगाणा राष्ट्र माजी अध्यक्षुरालु अरुण जावर अध्यक्षुलु पद्म कलांद्री मात्लाडारु। तम सत्संग माध्वर्यंलो आध्यात्मिक सांस्कृतिक संप्रदायालतो पाटु सामाजिक बाध्यतगा सेवा कार्यक्रमालु निर्वहिस्तुन्नट्लु वारु विवरिंचारु। కార్యక్రమంలో సత్సంగ మాజీ అధ్యక్షురాలు రాజకుమారి లోయ సభ్యులు సునీత మాల్పాని జ్యోతి మాల్పాని ప్రమీల బియాని రేఖా జవర్ మంగళ లోయ పాల్గొన్నారు। కార్యక్రమాన్ని మహేశ్వరి ప్రతినిధులు శివరతన్ కాలంత్రి శ్యామ్ సుందర్ లోయ పూనం మాల్పాల్ దామోదర్ జవర్ శ్రావణ్ లోయ మాల్పాని గోవింద్ జవర్ కిషన్ తదితరులు పర్యవేక్షించారు। हम अखिल भारतीय मारवाड़ी महिला संगठन से जुड़े हुए हैं और इस सिलसिले में मैं पास्ट प्रेसिडेंट हूँ, पद्माजी तेलंगाना से प्रेजेंट प्रेसिडेंट हैं। हम लोगों ने कैंप हमारे संस्था द्वारा ही लगाया, उनके इंकरेजमेंट से हमने कैंप लगाया है और हमारा टारगेट बहुत अच्छा जा रहा है। हमें बहुत खुशी हो रही, हमें एक्सपेक्ट नहीं किया था कि इतना होएगा करके। और हमारी संस्था से ऑलरेडी 2022 से 24 तक आप यकीन नहीं करोगे, हमारे संस्था 16 राज्यों से जुड़ी हुई है। 16 राज्यों से मिला के 9,624 यूनिट हमने रक्तदान डोनेट किया है। ये हमारे लिए गर्व की बात है कि हमारे संस्था से बहुत अच्छे कार्य हो रहे हैं और इस संस्था से जुड़ के हमें बहुत खुशी मिल रही है। कल हमने अपने सांप्रदाय वस्त्र को सभी भूल गए, वर्किंग वुमेन्स बिजी लाइफ में सब ड्रेसेस पे कर रहे हैं, तो हमने कल कम से कम त्योहारों पर साड़ी पहनने का, हमने कल बड़ी रैली निकाली थी महबूबाबाद में, ग्रैंड सक्सेस हुई है वो भी। और 5th को वर्ल्ड एनवायरनमेंट डे था, उस दिन हमने हमारे सभी आसपास के लोगों को, गरीबों को, प्लास्टिक छोड़ो कपड़ा थैला अपनाओ, हमने 100 थैलियाँ बना के उनको डिस्ट्रीब्यूट किया, उनको एंकरेज किया कि आप कभी प्लास्टिक मत यूज़ करो और जब भी आप सब्जी और दूध के लिए जाओ तो आप कपड़े का थैला लेके जाओ। और वैसे कई कार्य करते हैं, हम 6 साल से इस संस्था से जुड़े हुए हैं और काफ़ी अच्छे अच्छे कार्य हुए हैं हमारे यहाँ और अनगिनत कार्य हुए हैं। कार्य है हमारे डॉक्टरों ने, हमारे गवर्नमेंट हॉस्पिटल के डॉक्टर जगदीश्वर राव ने बहुत सपोर्ट किया हमको, हमारे युवा मंच ने हमको बहुत सपोर्ट किया है, इसीलिए कार्य बहुत सफल हो रहा है। हमें भी बहुत आनंद आ रहा है, हमारे संस्था में हमें गर्व मिलेगा कि हमने इतना किया है। और पहली बार ही हमारी बहनों में से एक लेडी ने रक्तदान दिया है और खास सॉरी हम दे नहीं पाए हैं। धन्यवाद धन्यवाद धन्यवाद। अजमेर, मैं अखिल भारतीय मारवाड़ी महिला सम्मेलन से पास्ट अध्यक्ष हूँ और प्रेजेंट अध्यक्ष हमारे पद्माजी कलंत्री हैं। गुड मॉर्निंग वन एंड ऑल। इवाला 14th जून 14th वर्ल्ड ब्लड डोनर डे संदर्भंगा इवाला जून 9th मन మార్వాడి యువ మోర్చా మరియు మార్వాడి సఖీ సంఘ్ వాళ్ళు ఇక్కడ మహబూబాద్లో గవర్నమెంట్ మెడికల్ కాలేజ్తో కలిసి ఒక బ్లడ్ డొనేషన్ క్యాంప్ ఆర్గనైజ్ చేయడం జరిగింది। దీంట్లో 25 నుంచి 30 మంది దాకా ఔత్సాహికులు ముందుకొచ్చి రక్తదానం చేసినారు। ఇలాగే చాలామంది రక్తదానం గురించి తెలుసుకొని ముందుకు వచ్చి ఈ జూన్ 14th అందరూ రక్తదానం చేసి అందరికి హెల్ప్ చేయాలని కోరుకుంటున్నాము। రక్తదానం ఒకరు చేస్తే తప్ప రక్తం అనేది లభించదు, రక్తం ఇక్కడ ఫ్యాక్టరీలో ఉత్పత్తి అయ్యేది కాదు, ఒక మనిషిలోనే ఉత్పత్తి అయ్యేది, కాబట్టి అందరూ ముందుకొచ్చి స్వచ్ఛందంగా రక్తదానంతో చేయాలని కోరుకుంటున్నాను। థ్యాంక్ యూ డాక్టర్ హితేష్, డాక్టర్ జగదీశ్వరరావు సార్ సూపరింటెండెంట్ సార్తో సహకారంతో ఇది విజయవంతంగా చేయగలిగింది। థ్యాంక్ యూ రెండనేది చాలా అవసరం చాలామందికి, అందుకోసం ఇటువంటి క్యాంపులు చాలామంది చాలా సంస్థలు ముందుకొచ్చి ఇటువంటి క్యాంపులు పెట్టి డొనేషన్ చేయాలి। చాలామందికి ఇచ్చినా కూడా బ్రెడ్ ఇచ్చినాక చాలా ప్రాబ్లం అయితే అనుకుంటారు, కానీ ఏమి కాదు, ఎందుకంటే బ్రెడ్ ఇచ్చినాక మళ్ళీ అది 3 గంటల్లో 6 గంటల్లో మళ్ళీ మనకు వచ్చేస్తుంది మన బ్రెడ్ మనకు ఫ్రెష్గా, కాబట్టి చాలామందికి మనం ఇవ్వాలని కోరుకుంటున్నాం। జై శ్రీకృష్ణ జై శ్రీరామ్। నేను
తెలంగాణ ప్రెసిడెంట్ పద్మా కలంత్రి. నేను తెలంగాణ ప్రెసిడెంట్ పద్మా కలంత్రి. ఈరోజు రక్త దినోత్సవం మూలంగా మేము ఇవాళ రక్త దినోత్సవం చేస్తున్నాము. రక్త దిన శిబిరము మనము చేస్తున్నాం. రక్త దినం అన రక్తము అనగా రెడ్ గోల్డ్. ఇది ఏ ఫ్యాక్టరీలో ఉత్పత్తి కాదు, మనలోనే దేవుడు చేసిన ఇది నిర్మాణము. మనం ఎంత రక్తం డొనేట్ చేస్తామో కొన్ని గంటలలో రిఫ్రెష్ అవుతున్నది, ఉత్పత్తి అవుతున్నది. జీవినంత కాలము జీవితాంతము రక్తదానము, మరణోపరాంతము దేహదానము. మనము మరణించిన తర్వాత మనకు కాల్చివేస్తారు. ఆ కాలి బూడిదగా మారటం కంటే అది నేత్రాలు ఎవరికైనా డొనేట్ చేస్తే వాళ్ళు చూడగలుగుతారు ఈ ప్రపంచాన్ని. నేత్ర ఒకరి నేత్రంతో ఆరుగురుకు ఉపయోగపడుతున్నది. వలన ప్రపంచం చూడగలుగుతున్నారు. మన అవయవాలు అన్నీ కాలి బూడిదగా మారుతాయి. అందులో హార్ట్, కిడ్నీ, చర్మం అలాంటివి కాలి బూడిదగా మారటం కంటే ఎవరికైనా ఉపయోగపడటం మంచిది. జీవించినంత కాలము రక్తదానము, మరణోపరాంతము దేహదానము. మేము ఈ సంస్థలో 2020 నుంచి 2024 మా యొక్క సంస్థ నుండి 9,624 యూనిట్లు డొనేట్ చేశాము. 16 సంస్థలు దీంతో కలిసి ఉన్నాయి. జై శ్రీకృష్ణ, జై శ్రీరామ్, ధన్యవాదాలు. ఇవాళ ఆర్గన్ డొనేషన్ ఫార్మ్స్ నింపామండి మేము. కనీసం 10 అయినా నేత్రదాన ఫార్మ్స్ నింపామన్నమాట, ఫిలప్ చేశాము. అందరికీ సహకరించి సపోర్ట్ చేసి వాళ్ళకి ఎంకరేజ్ చేసి 10 ఫార్మ్స్ నేత్రదానవి, మరి 2 ఏమో ఆర్గన్ డొనర్స్ ఫార్మ్స్ ఫిలప్ చేయించాము. నాకు అందరు కనపడతారు, ఫ్రెండ్స్ ఎట్లా కనపడతారు.